চউখ আছে যার বুদ্ধি নাই, তারে কয় চুকুম বুতাই। হে কইলো রে, সারা শিক্ষিত সারায় ফেইল মারি দিছইন, আর বাদশার ফুড়িয়ে হুনছি খালি ডিম দেখায়, তে কাইল আমি নাম লেখাইলিতাম। হে নাম লেখাইলিছে। যে আমরা অনেক ক্ষেত্রে মেয়ে সন্তানরে বিয়া দেই, তারার মতর বিলকুল উল্টা। না, তারার মত আপনে যাচাই করতা, তারার মত আপনে এমন এক জাগাত চাপাইয়া বিয়া দিরা, মেয়ের মোটেও ইটা পছন্দ নায়, এমতাবস্থায় ই সংসারো সহজে সুন্দরতা আইতো নায়। এর কারণে তারারেও আপনে কিছু এক জরা সুযোগ দিতা। এর অর্থ আবার আমভাবে তারার উপরে ছাড়িয়া দিতা না, কারণ তারা অইলা নাকিসাতুল আকল। তারা অইলা কিতা? নাকিসাতুল আকল। 16 আনা যদি তারার উপরে ছাড়িয়া দিলাও, তে কুনবায় বেড়া লাগাই দিতো পারে। যেলাখান বাদশার মাত্র একজন মেয়ে আছিল, আর বিয়ার উপযুক্ত অইগেছে, চতুর্দিক থাকি খালি প্রস্তাব আর। এখন তুমার বাদশায় কইলো রে, আমার সারা সম্পদর মালিক তো আমার অউ মেয়ের জামাই যে এ অইতো, তে আর জিকাই নাই আমার মেয়েরে, "মাগো, তুমার পছন্দনীয় কুনু ছেলে আছে নি? যদি থাকে তে আমি যাচাই বাছাই করি দেখিলাইমু, আর এ যদি ভালা অয় তে এর লগে তুমারে বিয়া দিলাইমু, আর তুমিতাইন শান্তিতে পরিচালিত অইবায়, আর পরবর্তীতে এই সংসারর মালিক তুমিতাইন বনবায়।" মেয়ে উঠিয়া কয়, "আব্বু, আমি তো কুনু নষ্টা মেয়ে নই, আমার কুনু বয়ফ্রেন্ড নাই, কুনু ছেলের সাথে আমার কুনু সম্পর্ক নাই, আমি কুনু নষ্টা মেয়ে নই, আমার বাবা ভালা মানুষ, আমার মা ভালা মানুষ, আমার কুনু ছেলের সাথে কুনু সম্পর্ক নাই। তবে আপনে যখন আমারে মাতাইছইন, তে আমার উপরে থুড়া ছাড়িয়া দিলাউক্কা।" বাবায় মায়া করিয়া কইলা, "রে গো মেয়ে, তুমি যখন তুমার কুনু ছেলে বন্ধুও নাই কইতরায়, আর তুমার উপরে ছাড়িয়া দিলাইতাম, তে আর 16 আনা তুমার উপরে দিলাইলাম।" 16 আনা মেয়েদের উপরে ছাড়িয়া দেইন না জানি, আর নায় ঠক খাইলিতা। এখন মেয়ে উঠিয়া কইলো, "ও আব্বু, আমার কুনু ছেলের সাথে সম্পর্ক নাই, ঠিকও আছে, কিন্তু যেহেতু জামাই লইতাম, একটু টেস্ট করি লওয়া দরকার।" কিতা করি লওয়া দরকার? বাপয় কয় রে, মেয়ে তো ইজ্জতো আটু পানি বানাইল। কয়, টেস্ট করি জামাই লইতো। কয়, "আব্বু, জি না, জি না, চিন্তা করইন না জানি। আমি যেন টেস্ট করমু, হে আমারেও ছইতো পারতো নায়, আমিও তারে ছইতাম পারতাম নায়, হে আমার লগে মাতিতো পারতো নায়, আমিও তার লগে মাততাম পারতাম নায়, আগলা থাকি টেস্ট করিলিমু। আপনে যদি খালি সুযোগ দেইন।" বাবায় কইলা, "তে তুমারে সুযোগ দিলাম, আগলা থাকি আনাত মাতিয়া কিলা টেস্ট করবায়?" অউ কইলো, বুলে, "তে দুইটা মঞ্চ বানাইবায়, আর দুইওটার মাঝখানো যাতে বইয়া তো লাগাল পাওয়া যায় না, যায় না, ফুতিয়াও একজনে আরজনে লাগাল পাইন না, অলা দূরই। আর আমি একটা প্রশ্ন করমু আব্বু, যানরে জামাই আমার পছন্দ করতাম, এইন যদি আমার প্রশ্নর উত্তরটা দিলাইতা পারইন, আমিও শব্দ ছাড়া প্রশ্ন করমু, আর তাইনও শব্দ ছাড়া উত্তর দিতে অইবো। যদি আমার প্রশ্নর সঠিক উত্তর আমি পাইলাই, তে এনরে আমি অনায়াসে জামাই গছিলি।" এখন ঘোষণা দেওয়া অইছে, বাদশার মেয়ে অলাখান একটা প্রশ্ন করবা শব্দ ছাড়া, আর যেইন শব্দ ছাড়া উত্তর দিলাইতায় পারবায়, বাদশার মেয়েরে এইন পাইলিবায়। ইখান হুনিয়া মন্ত্রী আর সচিবর ফুয়ার যত ব্যারিস্টার আর ডক্টর আছইন, সারায় কইলা রে, চান্সর টিকিটে কাম লইবার তো সময় যার। যদি কাম লইলিতাম পারি, সারায় লাইন ধরছইন, serial by serial. এখন ইয়া মঞ্চো উঠইন, আর ইবায় থাকি মেয়ে মঞ্চো উঠে, মাতো না, কথাও না, আনা মাতিয়া প্রশ্ন, আনা মাতিয়া উত্তর। মেয়ে দেবতা কি অলাখান বার করি ডিম এগু দেখায়। হিবায় থাকি যেইন যেতা পারইন দেখাইতরা, কয় not allowed. অতা করি করি শিক্ষিত সমাজ শেষ। এলাকার আছিল সুকুম বুদাই এগু, সুকুম বুদাই চিনইন নি? চউখ আছে যার বুদ্ধি নাই, তারে কয় সুকুম বুদাই। হে কইলো রে, সারা শিক্ষিত সারায় ফেইল মারি দিছইন, আর বাদশার ফুড়িয়ে হুনছি খালি ডিম দেখায়, তে আর কাইল আমি নাম লেখাইলিতাম। হে নাম লেখাইলিছে। আর নাম লেখাইয়া মনো করিলাউক্কা, সুনাশার বাজারো আইয়া ভুসিমালর গল্লিত গিয়া, আর তুমার পিয়াজ আটিত গিয়া, বড় বড় পিয়াজ বারইছিল না নি অনো কয় বছর আগে একবার, অলা পিয়াজ একটা মাতাইছে মাজন সাবরে, বুলে, "তে ইটার দাম কত?" মাজন সাবে কইন, "বেটা, একটা করি তো বেচিরা, ইটা কেজি আধা আধ কেজি অলা বেশি।" কয়, "জি না, আমার একটার খাম।" অউ লইছে পিয়াজ একটার, অগু হারাইছে যেবো। আর বাদর দিন গিয়া উঠছে, ইবায় থাকি মেয়ে দেখাইছে ডিম, হে বার করি দেখাইছে পিয়াজ। পিয়াজ দেখানির বাদেউ মেয়ে কয়, "অই গেছে আমার উত্তর।" জিকাইলা মেয়েরে, "ওগো, বড় বড় ব্যারিস্টার শিক্ষিত অকল আইলা, কততা দেখাইলা, তুমার উত্তর মিললো না, আর ই সুকুম বুদাইয়ে পিয়াজ দেখাইলো, তুমি উত্তর পাইলিলা, আর ইগুরে জামাই লইলিতরায়, ইতা কিতা?" কয় বুলতে, "জি অয়, আমি ডিম দেখাইছি অলাখান, ই যে পৃথিবী অলা, আর হে বেটায় আমারে বুঝাইলিছে ইলা নায়, পৃথিবী ইখান ফরত ফরত। খালাকা সাবআ সামাওয়াতিন তিবাকা, স্তর বাই স্তর, এর কারণে আমার মিল খাইলিছে।" তারে জিকাইলা রে, "ও ডাকাইত, তুইন কিলা কিতা করি কাম লইলে?" কয়, "আমি হুনছি বাদশার ফুড়িয়ে খালি ডিম দেখায়, আর ডিম বাজিয়া খাইতে পিয়াজ অইলে টেস্ট দে। 16 আনা যদি ছাড়িয়া দেইন তে বেজুতিত পড়ি যাইতা পারইন। এর কারণে 16 আনা ছাড়িয়া দেইন না জানি, নিয়ন্ত্রণে রাখি আপনে যাচাই বাছাই করবা। 16 আনা ছাড়িয়া দিলে বেজাগাত মুস্তুলি দিব, ঠিক না বেঠিক? আল্লাহ আমরারে হেদায়েত করো, হেফাজত করো, কও আমিন। হযরতে আনাস রাদিয়াল্লাহু